안녕하세요. 날씨운 민미경입니다. 오늘 바다의 물결은 전해상에서 0.5에서 2.5m를 일겠습니다. 내일 제주도 남쪽 먼바다에서는 2에서 3m로 높게 일겠고요. 남해상에서는 돌풍이 불고 천둥, 번개가 치는 곳이 있겠습니다. 그럼 자세한 해상 날씨를 알아보겠습니다. 오늘 오후 서해남부 먼바다와 남해서부 먼바다, 제주도 남쪽 먼바다 흐리고 비가 오겠습니다. 바다의 물결은 최고 2.5m로 일겠습니다. 내일 오전 서해 중부 먼바다와 동해 중부 먼바다를 제외한 전해상 흐리고 비가 오겠습니다. 물결은 0.5에서 3m로 일겠습니다. 내일 오후에는 동해 중부 먼바다를 제외한 전해상 흐리고 비가 오겠는데요. 바다의 물결은 최고 3m까지 일겠습니다. 다음은 제주 앞바다의 날씨입니다. 오늘 오후 흐리고 비가 오겠습니다. 바다의 물결은 1에서 2m까지 일겠습니다. 내일 오전에도 흐리고 비가 오겠는데요. 물결은 최고 2.5m까지 일겠습니다. 내일 오후도 비가 오겠습니다. 바다의 물결은 1.5에서 2.5m까지 일겠습니다. 다음은 제주도 해상의 10일 예보입니다. 9일 장마전선의 영향으로 비가 오겠고요. 10일부터 11일 오전까지는 9호 태풍 차놈의 영향으로 비가 오겠습니다. 바다의 물결은 제주도 전해상에서 9일부터 11일은 2에서 4m로 매우 높게 일겠고요. 그 밖의 날은 1에서 2m로 일겠습니다. 해상 날씨였습니다.